안녕하세요. 축하사절단입니다. 4월 16일 빅톤 강승식 생일을 진심으로 축하합니다. 축하사절단 생일 축하노래와 생일 축하받으시고 또 즐겁고 행복한 생일날 주세요. 생일 축하해요 생일 축하해요 강승식 생일을 정말 축하해요 오늘 4월 16일 빅톤 강승식 생일을 다시 한번 더 축하드립니다. 오늘도 행복하고 즐거운 생일날 되세요. 그리고 팬 여러분도 즐겁고 행복한 하루 보내세요. 지금까지 축하사절단이었습니다. 빅톤 강승식 생일 축하합니다. 감사합니다. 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 감사합니다.